আসসালামু আলাইকুম। আজকে আমার বন্ধু আফতাবউদ্দিনের বিয়ের অনুষ্ঠানে আমাদের বরাক কণ্ঠ পরিবারের সদস্যরা, আমার প্রিয় খয়রুল ভাই, ইফজাল ভাই, গয়র সবাই এখানে উপস্থিত হয়েছেন। তাই আমরা অনেক আনন্দিত ওনাদের এই আগমনে। আমার বন্ধু আফতাবউদ্দিনের আজকের এই শুভ বিবাহ উপলক্ষে ওনারা আমাদের এখানে অনেক দূর থেকে এসেছেন, তার জন্য আমি ও আমার এই আফতাবউদ্দিনের পরিবারের সকল সদস্যের পক্ষ থেকে এই আমার বরাক কণ্ঠ পরিবারের সকল সদস্যদেরকে জানাই আন্তরিক ধন্যবাদ। আর এখন আমি খয়রুল ভাইকে অনুরোধ করব দুই চারটি কথা বলার জন্য। উনি এখানে এসেছেন, ওনার কেমন লেগেছে বা ওনার সদস্যরা আছেন, ওনারা কিছু বলবেন। আজকে ইখানো আই আমরার খুব বেশি ভালা লাগছে। আমরার আফতাব ভাই, তান বড় ভাই ইসলাম উদ্দিন, ইসলাম ভাই, তার লগে আমরার, তান সাথে অনেক আগের সম্পর্ক ও আছে, মানে দীর্ঘদিনের পরিচয় তান লগে। আগে আরেকবার আইয়া গেছি তান নতুন বাড়িত। তো আজকে আমরারে অখানো নিমন্ত্রণ করছইন, এই নিমন্ত্রণ করছলা সবরে আওয়ার লাগিয়া। ইটা আমরার দ্বারা আজকে সম্ভব অইছে না, মানে এক একজন এক এক কাজে ব্যস্ত আছলা। এর মধ্যে আমরা কয়েকজন আইছি, আপনারা দেখতে পাইতরা। আর আপনারা সারায় দোয়া করবা যাতে তান তানর, আমরার আফতাব ভাই কই, ও, ভাই আছে। তান তান বাকি জীবনটা যাতে সুন্দরভাবে কাটে, সংসারটা যাতে সুন্দর হয়, ভবিষ্যৎ উজ্জ্বল হয়। আপনারা সবে দোয়া দিবা। আমরার যত ফলোয়ার্স আছইন, ভিউয়ার্স আছইন, সবারে অনুরোধ করি আর আজকের মতো। ধন্যবাদ। তো আমরা এখন যাইয়ার গিয়া, বাড়ির উদ্দেশ্যে রওনা দিলাইছি, পিছে আমরার গাড়ি ঘুরানি চলের। তো এখানো আইয়া অনেক ভালা লাগছে, অনেক ভিউয়ার্স পাইছি আমরা, সবর লগে কথা অইছে, প্লাস মানে তান তান লগে কথা করিয়া অনেক ভালা লাগছে। তান সবেউ আমরার নাটক দেখইন, আমরার blog, video, news, মানে আমরা যেটা যেটা আপডেট দেই সবটা তান তান মানে টাইমলি দেখইন এবং আমরার অ্যাক্টিভ ভিউয়ার্স তান তান। তো আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমরাও আল্লাহ দিলে বহুত ভালা। আজকে আপনারার দোয়া এবং আশীর্বাদে আমরা আইছি বদরপুর বাঙ্গাত আইছি, ওখানো একটা বিয়ার নিমন্ত্রণ। তো খাইছি, খাইয়া দাইয়া পুরা মানে পুরা ফিট, গরম যেলা খানি অলা, তার লাগিয়া আপনারা দোয়া করবা আমরার লগে, যাতে মানে আমরা কামিয়াব অইতে পারি ইনশাল্লাহ। আর আজকে আইছি এক জাগাত বিয়াত বাঙ্গাত, তো দোয়া করি আল্লাহর গেছে যাতে তান তান দুইজনর দাম্পত্য জীবন সুখীময় করে আল্লাহ। আর তাইন তাইন যেন দাওয়াতটা আমরারে দিছইন, যার কারণে বরাক কণ্ঠ পরিবারর পক্ষ থাকি অশেষ ধন্যবাদ। এবং আশা করি আপনারা যেরা মানে আমরার ভিডিও দেখইন, বেশি বেশি করি শেয়ার করবা, লাইক করবা, কমেন্ট করবা, আর কমেন্টর মাধ্যমে বিস্তারিত জানাইবা। আরও আমরার ভাই, তো স্পেশালি মানে তানর ভাইর বিয়াতো আইছি আমরা, আগে একবার আইছলাম ইজতেমার সময়, আর আজকে আবার আইছি, তো দোয়া রাখবা আমরার লগে, ঠিক আছে।